వివో ఐపీఎల్ స్పాన్సర్షిప్ నుంచి తప్పుకోవడంతో ఇప్పుడు బీసీసీఐ కొత్త స్పాన్సర్స్ని వెతుక్కోవాల్సి వచ్చింది. ఆసక్తి ఉన్న సంస్థల నుంచి బిడ్లను ఆహ్వానించింది. బిడ్లను ఆగస్టు 14 వరకు దరఖాస్తు చేయవచ్చు. స్పాన్సర్షిప్ కోసం బిడ్ వేసే కంపెనీ టర్నోవర్ కనీసం 300 కోట్ల రూపాయలు ఉండాలని బీసీసీఐ నిబంధన విధించింది. ప్రధాన స్పాన్సర్తో పాటు ఇప్పటి వరకు ఐపీఎల్కు 3 అసోసియేట్ స్పాన్సర్లు ఉండగా ఈ సంఖ్యను 5కు పెంచి సాధ్యమైనంత ఎక్కువ మొత్తాన్ని రాబట్టాలని కూడా బోర్డు భావిస్తుంది. అదనపు భాగస్వాములు సగటున 40 కోట్ల రూపాయల చొప్పున తీసుకురావాలని చూస్తున్నారు. వివో నిష్క్రమించిన నేపథ్యంలో 300 కోట్ల రూపాయలను ఎలాగైనా సేకరించాలని లక్ష్యంగా పెట్టుకున్నారు. ఐపీఎల్ స్పాన్సర్షిప్ కోసం వివో ప్రతి ఏడాది 440 కోట్ల రూపాయలను చెల్లించింది. ఇప్పుడు దీనితో పోలిస్తే తక్కువ మొత్తానికి కంపెనీలు ముందుకు వచ్చే అవకాశం కనిపిస్తుంది. ప్రస్తుత ఒప్పంద పరిమితిని బోర్డు 4 నెలల 13 రోజులకు కుదించింది, అనగా ఆగస్టు 18 నుండి డిసెంబర్ 31, 2020 వరకు. ఆ రకంగా చూస్తే ఇది భారీ మొత్తమే అవుతుంది. ఈ ఏడాది ఐపీఎల్ టైటిల్ స్పాన్సర్ని ఆగస్టు 18న బీసీసీఐ వెలువడించనుంది. జెర్సీ హక్కులు పూర్తిగా టైటిల్ స్పాన్సర్కే లభించనుండగా మ్యాచ్ సమయంలో మైదానంలో ఇతర ప్రచార కార్యక్రమాల్లో చోటు దక్కించుకునేందుకు అసోసియేట్ స్పాన్సర్లకు అవకాశం ఉంటుంది. Please like, share and subscribe the channel.